그 현대이 쓴 그 라르고 음악 아주 좋은 음악인 것 같아요. 그 애완견이 그 사람보다 되게 먼저 죽는데 짧으니까 생명의 주기가 그 죽고 난 다음에 이제 뭐 하늘나라에서 주인이 오기를 기다린다고 하죠. 그러니까 이제 우리가 이제 그 하늘나라에 가면은 우리가 그 살아있을 때 그 아꼈던 그 애완견이 뭐 이렇게 꼬리를 흔들면서 주인이 오길 뭐 기다린다고 뭐 그런 말이 있었던 것 같아요. 그렇지만 저는 이제 그런 동물보다는 그 식물을 더 좋아합니다. 이것이 이제 길거리 차가 다니는 보도블록에 위험한 곳에 차에 이렇게 바퀴에 이렇게 죽을 수 있는 풀을 제가 채취해 왔는데 벌써 이렇게 조그만 꽃이 폈어요. 이제 꽃이 피고 이제 여기 뭐 씨가 생기고 떨어지겠죠. 저는 제가 여기 언제 뭐 길어야 2, 3개월이니까 떠날 때는 이 근처에 공원이 많으니까 거기에다 이렇게 심어주려고 하고 있어요. 동물들을 아기 때 키워보니까 그 헤어짐이 좀 마음이 아프더라고요. 뭐 사람들의 말, 뭐 먼저 천국에 가서 기다린다는 그 좋은 말이 있지만은 그게 안 들어오죠 마음에는. 당장 그 헤어지는 그 애완동물과의 그 마음이 더 아팠기 때문에 저는 가능하면 동물보다 뭐 식물 이렇게를 꼭 그 애완견처럼 키운다면 키우고 싶은 생각이 들었고 어제도 그 딸만 넷이 있는 5명이라고 하기도 하는 할머니가 이제 하늘나라로 가시면서 그 손자들과 그리고 그 사위들이 그 마지막을 지켜주는 모습을 봤습니다. 여러 번 제가 이 병원에 근무하면서 그 임종을 맞이합니다만은 사실 뭐 똑같아요. 그 말로 표현할 수 없는 그런 감정 그리고 마음이 그 초상집에 가 있는 것이 잔치집에 가 있는 것보다 더 좋다고 하는 그 탈무드에 나와 있는 말을 이해할 수 있을 것 같습니다. 그 돌아가신 분은 그렇게 이제 위대했던 인생을 마감하는 것이지만 또 그것이 살아있는 분들에게는 어떻게 살으라고 하는 아주 좋은 어제 그 가족뿐만이 아니고 그 옆에서 이렇게 좀 이제 돌보던 우리들도 많은 그 얘기를 하면서 가시는 그러한 시간들이었던 것 같습니다.